코를 막 심하게 골진 않는데 제가 보면은 자다가 이렇게 잠깐 깨가지고 이렇게 뒤척뒤척 하시는 모습이 좀 보이거든요. 아까 동영상도 보면은 그냥 조용하잖아요. 근데 보면은 가슴이 이렇게 왔다 갔다 안 하죠. 그러다가 한번 하면서 이렇게 뒤척뒤척 하시잖아요. 그런 식으로 좀 자면서 숨을 안 쉬는 패턴들이 꽤 관찰이 됐어요. 그게 있어요? 네, 꽤 심했어요. 그리고 또 그런 것 때문에 깊은 잠이 또 안 되거든요. 숨을 안 쉬는 거. 근데 좀 안 쉬면서 깨는 게 한 반 정도는 되는 것 같아요, 이 중에. 왜 숨을 안 쉴 수가 있죠? 심장이 뛰는데? 근데 심장이 뛰어도 잠을 자면 몸이 이렇게 늘어지고 하면서 또 나이가 들면 또 처지고 이러면서 다치는 거예요. 그러면서 자다가 죽겠다 나중에. 보면은 너무 여기 오늘 처음 보면은 너무 처음 알았어요.